지금 철 용접해서 각 파이프 용접해서 이렇게 안착시켰고요. 지금 이제 구들장 깔기 전에 물통 내부에 위치하고 있습니다. 무릎팍 아파? 그래서 이렇게 해서 딱 맞췄고요. 요게 지금 250리터입니다. 카라반이나 제가 옛날 700일 동안 살 때 카라반 물통이 플라스틱 물통이었는데요. 플라스틱 냄새 나서 물 못 썼습니다. 그래서 제가 생각했던 부분은 물통은 청수통은 플라스틱 물통 쓰면 안 되겠다 싶어서 제가 직접 만들고 이렇게 냄새 나지 않게 이렇게 제작하고 있습니다. 자, 캠핑카 시대였습니다.